វិជូបដិវត្តផ្កាឈូកជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យថ្ងៃនេះអាឡាវសូមជូនដំណឹងបច្ចុប្បន្នភាពក្នុងប្រទេសកម្ពុជាទន់សភាពការដើម្បីបញ្ចេញទស្សនៈខ្លួនដោយទុករឿងប្រវត្តិសាស្ត្រមួយអន្លើសិនប៉ុន្តែគ្រាន់តែរំលឹកបន្តិចថាតាំងពីសម័យអង្គរក៏មានកើតការបះបោររបស់ពួកជ្រែករាជហើយក្រោយសម័យមហាណាចក្រកម្ពុជាក៏មានការជ្រែករាជផងដែរគួរចាំថាស្ដេចចំនួនបូរេអង្គរចំនួនអង្គរសុទ្ធសឹងតែជាស្ដេចមានជាស្ដាមានបារមីនិងស្នាដៃអស្ចារ្យក្នុងការសាងសង់ប្រាង្គប្រាសាទនានាគួរជាទីស្ញប់ស្ញែងនិងប្រព័ន្ធធារាសាស្ត្រតាមបច្ចេកវិទ្យាពង្រឹងសេដ្ឋកិច្ចយ៉ាងប្រសិទ្ធភាពតែក្រោយមកតែក្រោយដែលមានវងស្ដេចជ្រែករាជឡើងសោយរាជក្នុងប្រទេសកម្ពុជាមកប្រទេសកម្ពុជាបានក្លាយទៅជាប្រទេសមួយរហូតមកទល់សម័យស្ដេចជូជ្រែករាជពីស្ដេចពូស្ដេចជ្រែករាជកន្លងមកដែរក្រោមការឧបត្ថម្ភគ្រប់គ្រងនិងបន្ទុកដោយពួកអណ្អែមតើបងប្អូននិងមិត្តភក្តិទាំងអស់ដឹងទេថាហេតុអ្វីបានជារបបនយោបាយខ្វាងហ៊ុនសែនប្រតិកម្មរិះគន់វិធានការរបស់សហរដ្ឋអាមេរិកទៅលើប្រទេសសេរីទេតើប្រជានរាជកម្ពុជាមានបានពិចារណាថានេះគឺមកពីបុរសខ្លាំងហ៊ុនសែននិងបុរសខ្លាំងអាសាទពួកគាត់មានលក្ខណៈដូចគ្នាទេពលឲ្យខ្លីគឺទី1ពួកគេក្រាញ់អំណាចយូរហើយចង់បន្តអំណាចទៅឲ្យកូនកូនចៅចៅរបស់ពួកគេដូចគ្នា2ពួកគេមិនគោរពសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យទេបើប្រជាពលរដ្ឋណាហ៊ាននិយាយអ្វីប្រឆាំងនឹងរបស់ពួកគេគឺពួកគេនឹងចាប់ដាក់គុកឬក៏សម្លាប់ចោលតែម្ដង3ពួកគេមិនដែលចង់ឲ្យមានការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌អីនោះទេ4ពួកគេអាងអាទរហៀនិងពួកសូវៀតជាបង្អែករបស់ពួកគេហើយពួកគេតែងតែចាត់ទុកប្រទេសលោកសេរីដូចជាសហរដ្ឋអាមេរិកនិងប្រទេសដែលជាសម្ព័ន្ធមិត្តរបស់សហរដ្ឋអាមេរិកថាជាអ្នកជឿជ្រែកកិច្ចការផ្ទៃក្នុងរបស់ពួកគេចំណុចដូចរៀបរាប់ខាងលើនេះគឺជាចំណុចដែលជួនផ្ដាច់ការនយោបាយខ្វាងនិងជួនផ្ដាច់ការបាសាអល់អាសាទមានដូចគ្នាដូច្នេះហើយបានជារបបផ្ដាច់ការរបស់នយោបាយខ្វាងសែនមានប្រតិកម្មក្តៅគគុកទៅលើចំណាត់ការរបស់សហរដ្ឋអាមេរិកទៅលើប្រទេសសេរីអលើសង្កេតឃើញថាស្ថានភាពនៅប្រទេសកម្ពុជាវិវត្តទៅតាមលំនាំមួយស្រដៀងគ្នានឹងស្ថានភាពនៅប្រទេសសេរីព្រោះមេដឹកនាំប្រទេសនេះគឺលោកបាសាអល់អាសាទក្តាប់អំណាចបដិការសម្រាប់ប្រជាជនឯងដែលក្រន់ទៅទាមទារឲ្យមានការបោះឆ្នោតដោយសុក្រិតដោយសេរីនិងយុត្តិធម៌អស់ជាង400ពាន់នាក់រហូតមកដល់ថ្ងៃនេះនឹងធ្វើចំណាក់ស្រុករាប់លានអ្នកដោយប្រកាន់ចង់កាន់អំណាចយូរតកូនតចៅដោយមិនគោរពសិទ្ធិប្រជាពលរដ្ឋដោយពឹងទៅលើបរទេសមិនខុសពីនយោបាយខ្វាងនៅប្រទេសកម្ពុជានោះឡើយបាសាអឡាសាបានទម្លាក់គ្រាប់បែកគីមីសម្រាប់ពួកប្រជាពលរដ្ឋខ្លួនដែលទៅជ្រកក្នុងជំរំពួកប្រឆាំងខុសនឹងច្បាប់អន្តរជាតិម្ដងហើយម្ដងទៀតតែលើកក្រោយនេះពួកប្រទេស3ដែលជាសមាជិកអចិន្ត្រៃយ៍នៃក្រុមប្រឹក្សាសន្តិសុខអន្តរជាតិគឺសហរដ្ឋអាមេរិកប្រទេសបារាំងនិងប្រទេសអង់គ្លេសគេលែងអត់អោនឲ្យទៀតហើយពួកគេក៏បានផ្លោងគ្រាប់មីស៊ីលទៅបំផ្លាញអគារផលិតជាតិគីមីរបស់សេរីខ្ទេច3កន្លែងធ្វើឲ្យអាសាទគេចខ្លួនរត់ទៅពួននៅប្រទេសអ៊ីរ៉ង់អាមេរិកនិងសម្ព័ន្ធមិត្ត
cùng riêng gây bà hà lực tây bà tế trong mùl bà á sát nơi ta mình phòm chốc bọn tó bà á vút kì mi xâm lập bà chư bà rọt tế nụ. Chầm nay xa phép Sô Viết cùng riêng to đầy bọn tái bà chị đọ nì viê chầm băng rồi bọc luôn thoi thử vinh rì ải chân có sát mọt đầy. Bà tì cả ní bàn thuê ai rọt âm nại nì dọa khoáng bà rư kà bà bọn lợi hãy có miên bà tì cắm sai bộ đồ miền khóc ca vịt bẩm phón nâng bẩm phây bởi chiên nô riêng căm bình chìa thêm tờ tiết. Bà xa à là sát bởi chiếp kì mì. Bởi chiếp bùl kì mì tạm ca tùm lẹ cổ bay xâm lập bởi chiếp bởi rọt anh. Ồ, rọt chân năm mùa hài, chia xâm hò, thuở ở miền ca bởi miền cùng riêng, ân ta rạ cúng bí, xa hạ rạ nằm rít bí ở rốc nâng, ân ca xa hạ bởi chiếp chiếp. ដែលពុំសូវមានប្រសិទ្ធភាពមកដល់ថ្ងៃនេះតែដែលត្រូវគេដាក់ទណ្ឌកម្មដោយបំផ្លងមីស៊ីលថ្មីៗនេះប៉ុន្តែនៅក្នុងប្រទេសកម្ពុជានាយកខ្វាងមិនចាំបាច់មានមន្ទីរពិសោធន៍ស្រាវជ្រាវនិងផលិតជាតិគីមីដូចនៅសេរីទេព្រោះចៅហ្វាយអានអែមឬយួនរបស់គាត់បញ្ចូលជាតិគីមីក្នុងបន្លែក្នុងគ្រឿងបរិភោគនានា ក្នុងភេសជ្ជៈគ្រប់គ្រាន់ដឹកនាំចូលមកពីពេញក្នុងប្រទេសកម្ពុជាដើម្បីឲ្យប្រជានរាស្ត្រកម្ពុជាទិញហូបឲ្យស្លាប់ដោយអន្តរជាតិចាត់ថ្នាក់មិនបានឡើយនាយកខ្វាងថ្លំធំរហូតហ៊ានជេរប្រទេសប្រជានរាស្ត្រកម្ពុជាថាល្ងីល្ងើមិនគួរនាំគ្នាទៅទិញបន្លែមានជាតិគីមីមកហូបទេ បាទដឹងថាវាមានជាតិគំគីមីនោះនេះជាការសម្លាប់ប្រជាពលរដ្ឋដោយត្រជាក់របស់នាយកខ្វាងឲ្យស្លាប់តាមពេលកំណត់បន្តបន្តគ្នាជាសក្ខីកម្មនៃទង្វើបង្ក្រាបប្រតិកម្មជំទាស់នឹងការគ្រប់គ្រងរបស់ខ្លួនពីប្រជានរាស្ត្រហើយដែលខ្លួនអះអាងថាបានជោគជ័យក្នុងការបង្ក្រាបបដិវត្តន៍ពលរបស់ខ្លួននោះ នាយកខ្វាងបង្ក្រាបពួកបកប្រឆាំងដោយរំលែកបនិសចោលបានហើយហើយខណៈដែលរដូវបោះឆ្នោតខិតកាន់តែជិតមកដល់គណៈបកថ្មីៗក៏ដោះចេញព្រមព្រៀងដូចផ្សិតស្របនឹងការសង្កេតរបស់លោកវ៉ាន់ពៅដែលសរសេរក្នុងទំព័រ Facebook របស់លោកថាប្រទេសកម្ពុជាស្ថិតក្នុងអាកាសធាតុត្រូពិកដែលបែងចែករដូវជាពីរគឺ រដូវប្រាំងនិងរដូវវស្សាឥឡូវនេះមានអាកាសធាតុ3ថែមទៀតគឺអាកាសធាតុត្រូមាស1ត្រូប្រាក់1និងត្រូប្រាក់ដុល្លារ1ដូចនេះគេបែងចែករដូវជាច្រើនទៀតដូចជារដូវចុះចូលរដូវទិញលក់រដូវបង្កើតប្រាក់ថ្មី រដូវដូរប៉នឹងរដូវផ្សេងផ្សេងទៀតជាដើមលក្ខណៈឥឡូវរដូវបង្កើតប៉មកដល់ហើយសូមប្រញាប់ប្រសរនឡើងទាន់មានហាងឆេងរឿងបោះឆ្នោតជារឿងរក្សារបបចាស់និងអ្នកកាន់អំណាចចាស់ឲ្យនៅដដែលឬក៏ផ្លាស់ប្ដូរពួកនេះចេញយល់ទៅតាមលទ្ធផលនៃសន្លឹកឆ្នោតកាលបើគេដឹងថាគណៈបកប្រឆាំងសង្គ្រោះជាតិ ដែលមានទំនួលលំអមជាគូប្រជែងអាចដល់យកឈ្នះបកកណ្ដាលណៃឲ្យទួលសន្លប់លើសងវៀនបានឥឡូវមិនតាន់ប្រកាសថាអាជ្ញាកណ្ដាលក៏ចូលបោះចោះឈ្មោះឲ្យគណៈបកនេះចូលប្រកួតបានឡើយទេព្រោះសល់តែ14ថ្ងៃទៀតប៉ុណ្ណោះដែលគេត្រូវបធាបញ្ជីអ្នកចូលប្រកួតការបង្កើតគណៈបកថ្មីៗដូចជាគណៈបកខ្មែរក្រៅក្របលោកវិលៀមខ្វាងឬគណៈបកឆ្នោតទៅពិនផ្នែកប្រជានុរាស្ត្រកម្ពុជា ក្នុងរឿងប្រជាធិបតេយ្យម្ដងទៀតព្រោះអាសនៈរបស់គណៈបកខ្មោចសង្គ្រោះជាតិទាំង 55 កៅអីបានត្រូវបកកាន់អំណាចប្លន់យកទៅចែកគ្នាមក
น่ามวยคณะปะกัดทำไมเมียนเปลือยแต่ปีตะใบค้าก่อนเนาะดำใบเรียบจำรัชนาสมปองปะพองเรียบจำสมัยปะพองเคยท้าเมียนเปลือยใครนะโดยฉะนั้นเกี่ยอาจารย์ในทางทางคณะปะทำไมอย่างนี้การมอกสำหรับแต่ตกเชิงใครเอาปะกันอำนาจแต่มาดองเปลือยนะได้ครุ่นเหมือนกับไอ้ขนมสเพียบาปุ่มหนุ่มเต้ คือการมอกสำหรับแต่ตู้ตดยกเลยตำรวจตามห่างเชงโดยจิตหาแมนหรือยอย่างหน้าพฤติการแบบนี้บัญชาในกรรมเจียเมียนมนุษย์เตรียมจำแต่โหลดโจขนงสังเวียนนโยบายโรคซีโรคบนอัจมดมชรานขเนียนนะขมียนควาลปีเรื่องประจิตธปไตยหรือมันประจิตธปไตยไอไล อันเลวบ้านดำนังท่าลงเมติเฮียนเนื้อบนใช้ดานิโยควางจับดักพลทะเนกีได้เจ้าตีเรือบังกาดรวงจะผลิตเครื่องเงียนนู้ไอเหล่านี้เรือบ้านเกิดดอกเลนเวียนหายก็จะเปิดเทียนกันหน้าปะนโยบายมวยได้ดิฉันนี้ก็หนึ่งหลังส่งเวียนประดาโดยเจ้าโดยไอ้ได้ตุกใบเจี๋ยก็ตั้งท่าอาญากันดาการเชื่องข้างปะการอำนาจจะดอกบ้านนโยควางกันดอย กีสังไซทาขนมปนมันไงเตี้ยลูกซุนสไรรัฐาได้เจียประเทียนชอบคุมในคณะปะอำนาจขมายได้เตยชอบเจ้าปีบอดมือเงี้ยกองทัพก็ประหารเจียนตระบ้านเกิดดอกเล้งไอ้เจ้งปีปนทะเนียเกียดับใบล่างส่งเวียนประดาผ่อนได้โดยฉะนั้นกลายเป็นคณะปะสังครูเจียแต่ทุเรียนสัตย์ที่โจรประกวดบานเลยคือเมียนคณะปะฟุนสินไประบบรันรัฐ คณะปะสมพวนดำใบประจิตธปไตยระบบคำวิสนาคณะปะสมบกมุมสังคมประจิตธปไตยระบบมอมสนันดูคณะปะยูจุนระบบปิกสระคณะปะประจิตธปไตยมูลธาลระบบโลกยองสังกมาคณะปะขมายเกล้าระบบโลกวิลเลียมกวางคณะปะชันเตะขมายระบบโกนเปิลโลกกวงกวมคณะปะซาเทรนารัตระบบโกนโลกหลอนนอล คณะปะโดยโดยจรานเตียบได้อาเลวมันดาสกอลได้สดตะจิปะดันดามสันหลักชนาวดคเนียดำใบโจตะตุกเชิงแกรเลือกนี่ประเชียนุเรียมกรรมมันเจียตุ่มน้องเจียทัวสังเครียมสันหลักชนาวดย่างวงเวงบอลเฮยมันเนี่ยไอสัญญานั่งกรุบคณะปะขากวดนังบ้าชนาวดเอาเกจีทโนนังกรมา นังสรงนังบีเจงมหกุมปงบังแอมนังเพชรเจ้าบ้านอย่างเชิญบ่มนักนังตุตุลอำนอยปีเจกรุขเนียหายพวกกอดกูแต่กลมผลิกกู้ควายออดบานกรุบคณะปะพ้องดำไปกลมออดบ้าปนตายบ่พวกกอดออดเมียนสระลังคณะปะนามวยผ่องนุกอดกูแต่นอมคณีสมระในประเทศออกคณีหรือดาวเรียงกำสานลมหายกาย หรือกนองคณะสิพักในขนมเจริญเรียงกลุ่นวิ่งก็มาอยากได้นี่ที่เปลวได้ประชิญเรียกกรรมบัญชีเตรสวัยยุลอัมพีพอลวิบะในการบรรทอกรุบกรงระบบนิยกวางหายปลุกปรากฏชนะมาดองเตี้ยกอดอาจเอาอัตโตเฮียกันแต่สนัดนึงอาจจะรุบเอาอัตโตเฮียบังเกิดมูลฐานทบในกรรมบัญชีดับใบตกตัวนึงอำนาจผู้อันแอมจะไหวกอดหมกหรือกอด บรรดาลอยกรรมเชียกลายเชียตำบอนกระดาษสำรับบัญชีสังเครียมระเวียงอัตโตเฮียหนึ่งนอกโกอันแอมทวายบัดบองสันติเพียบแต่กดกลมพวงแต่อวดอ้างถ้ากดเชียเนี่ยก่อสร้างคืออาเจสังเครียมดังเมียนจังมหาอำนาจโลกเสรีนั่งมหาอำนาจโลกกรมนี้นั่งปีกราวยทวายกรรมเชียอาจโรลีซับซ้อนคลิกแต่มาดอง จำพวกเอริยาบัตรบอนิโยควางตื่นเลือกผู้อัตโตเฮียได้มกรุณาขนมสรกกรรมเหมือนเจียอย่างนานุอาเลวสมเลือกยกสมเนตามเฟซบุ๊กระบอโลกมาเนี่ยชั่วโมงหกพาริตได้เลือกล้างถามอโมยนี่มันตัวไปถึงจูบจันรุ่ยมันดังจิตจันเวียอ้อยพับตายไอ้บ้านจิตคลายตื่นจีสลดอย่างนี้จำนายไออาจังไรเตริชานไม่กมานุบายจิต ตรือแต่จันได้ปนแต่มันกรอนแต่คลายจะรัดอำนาจจันเต้คือคลายแต่งจุนจิตจันแทมแต่เตียดห้องไอ้เหลือบาตุใบจันหมกเนื้อปิ้งกับผงสาวมันเทวเรืองอร่อยใหญ่ระยะอย่างนะ
ก็เวียมันเฮียนหมดได้แต่จันพุทธคือมันธรรมดาแม่นบาปรติเสรีนิยมเราแต่ตรมดักกุมเนียบเศรษฐกิจหรือระบบในโยกความปนะหรือประกาศทานหนึ่งมันตัวสกอลละต่อพอในการบอชนาททำมุงนู้มันอาจบังอาดำนาคาบอชนาทระบบคณะปะปริจิตชนในนิยกขวางจมวยปุ่คณะปะตัวโต้บานเตะอาเลวเลือกเรื่องนี้หลังดำใบจ้องปังหายบังโอนประจีนุริกรรมบัญชีให้ดังท่าไว้ไว้ได้การล้างรถไงในขนมปฏิกรรมบัญชีระบบบังโอนมันเหมือนจิตสนาได้ระบบบังโอนเตะคือปีปุ่นในโยกขวางปีปุ่นปะประช่างนึงปีปุ่นบ่อเตะกล่าวปีฉันเตะระบบบังโอนได้เจียมจากสรกอย่างสรงมันกูนะยืงเตาแต่เด็กเงียบสำหรับครูนเตาหนังฉันจะระบบปุ๊กเกจังโนลายยืงเตาดังถ้าปุ๊กเกกำปองแต่โอ้เตียงยืงแต่ตามปฏิกาแต่ปุ๊กเกจีเนบังการล้างดำใบเอายืงพลิกตรอเจียชอบระวลนึกกึศอมปีฉันจะปุ๊ดระบบปุ๊กยืงได้มันเตากากาพลับดูตามกาบอชนาทบอกพระดูดมุนหรือกาบอชนาทได้ปุ๊กอันตรายจิตซุ่มกระลุมตัวตัวสกอลท่าอาตัวตัวบานมาดองจะปีดองนุ่มตีจมปุ๊กปุ๊กเมปะตุบเชิงเกรเอาในอยู่ขวางวิ้งอาเลวกิดถ้าปุ๊กนี่ดังจวบนะถ้าบดตุบจะปุ๊กคลุนอาจูตะบอชนาทเนี่ยก่อนนู้นแต่ฉันต่อได้ปลุกนิยมคว้างเจงตบนั่นดำใจชมแนววิ่งดอดได้ด้วยมนหายตัวโจตบชนาจังปุ่นนิยมคว้างก็ได้ก็เท่าแต่โจได้ทุกอย่างน่าเอาแต่กลุ่นบรรจุตบชนาสันกู้บาเกจังกินหนังลำป้าถ้านิยมคว้างมันลำสันหลังชนาบชนามันตรมเท่ามันยุติท่อตัวตัวมันบ้านเท่าแต่ต่อว่าไอ้บะเมียนกาบังกราบขนมตื้อถอว่าเต้าอมเปียวนิ้วไอ้ประจีนอริยกรรมมันจี้เงือบล่างเถื่อกาบาเบาต่อว่าเถื่อปฏิวัติจมอยขณีดำใบเตรียมเตี้ยไอ้อันตรายเถื่ออันตรากรมทำไมนี่ขณะนั้นเนี่ยซาปอนเมียนสู้ไม่ปะตุกเชิงแกรไอ้นี่โยกขว้างท่าไอ้เหล่านี้โยกขว้างใส่ปราบท่าขณะปะประชังคลายเตยจีแพ้ตะหายกุมสมัยท่าอาตรลับหมกบอชนาทมาหน่อยซอตากอดสังคมไอ้ดำใบโจเตรวมบอชนาทนุกอดชายท่ากนองเรื่องนโยบายเมียนเอาไว้เทียงตัวเต้เมื่อแต่สำนักนรดำเสียนุเตอร์เขินหายกู้เกี่ยวตมแหล่โลกเจงปีอำนาจหายพระองค์กุ้งแต่ตรลับหมกซอยเรียกวิญบ้านโดยฉะนั้นกุมเชื่อท่าคณะป่าสังกุจิตมันไอ้โจเตรวมบอชนาทนุบางยังสนับเอาฉบับเติบยังดังท่ากอดเปรียบโคลนกอดเตือนหนึ่งสนักนรดำเสียนุตัวแต่กอดเหมือนเหม็นมีเหลี่ยขณะเจี๊ยสนักแผ่นได้โดยสนักเสียนุแต่เจี๊ยเนี่ยตุกจึงใครเอาสนักนรดำเสียนุนี่ตัวใบสนักนี่สกุลเตอร์ห้อยกระดอยก็ไม่ปะตุกจึงใครเอาในโยกว้างทวนโยบายตุกจึงใครเอาสนักนี่ดอดแดดมาดองหายมาดองเตียดระบายบอชนาทจิตชาละเขาสำหรับแต่บ่นต่อการกรุบกรงระบบไร้การระบบนิยมขว้างได้เหมียนจนคลากุมปวงแต่บ่นซ้อตามอันตรายบ่นด่านนึ่งบังหางถ่าประชีนอริยกรรมเหมือนเจี๊ยสับไงสมแต่รู้เต้อเหมียนประชีนอริยนาเหมือนเนี่ยเฮนเรือเต้แต่งขนมก็โดดแต่งกระสับได้บอกพุทธิชนัยแม้นบองโอนปริจิณอริยกรรมมันเจียกูแต่เด็กเงียบตื้อกูเด็กเนื้อเจ้าอ่อยเงียบกุมนองขณีเจงตึกบอชนาทไรซอเด็กจำมือมือตาสถานกาหนึ่งปลายครูเต่าจีอย่างนาวิ้งกุมเสือคลาห้านเจงตึกบอชนาทหรือตาวาประช่างหนึ่งในโยกว้างหรือโลกป่าเทียนปะยันเนี่ยตุกจึงเกรย์อ่อนในโยกว้างแต่มันเนี่ยจิตชวนกบอดเจี๊ยมันเนี่ยเทียดจิตชนสมกระลงกบฏเจียดกุมเศร้าจอดปุกเกธากบฏเจียดไอ้รูปปุกเกกรอนแต่วงเวงเจียดแต่ตาคือกิตาบมรายุนอันแอมโดยติคเนียปนโนมุ่ยเจียดปุกกอดสดแต่ชิมนุหล่อชิมนุมันกึศบมพลายเจียดมันสำหรับเจียดโดยคเนียมันเทวที่อายองปุกอันแอมหรือปุกอัตโตเฮียดโดยเนียประชีนอริยกรรมเหมือนเจี๊ยกัวแต่เลือกปุกกอดเจียมไม่จีเอือเต้าชกต่อว่าเต้าเพราะเกจีเนี่ยกั้นอำนาจ
nâng xung cổ lông ca nằm lại, chẳng thơ ôi mà hạ chốn, miền chẳng nẹ là nguồn khá, chẳng nẹ dẻ đắng, chẳng nẹ trong rộng đỏ sốc, chẳng nẹ trong rộng lông quát, chẳng nẹ gom trổ quát, hộp ạch, hộp nôm quát bán, sạch tay nâng chạy quát. Vẫn tay, bà chìa nô riêng ở đông cho bát hà, bà phụ quát ốc ông lại, rương chẳng nế mặt ai cất lãng tì. Đối chân nè, bà chìa nô riêng cầm mình chìa, đăng thả trớ thớ dàng nà hơi. Vì chú bà đô hát ca chúc chìa vì chú ấy kì rì, rồi bà phê nhìn mất khám ai cụp nâng nìa ca nô dô bái, nơi lô bì phúc lục, miền bá vá chân nà, ổn tôn bà lương khám ai. Nâng đắc mà rõ đầy khám ai, ổn phí nhạc rô lực sinh chân kích, đào rõ xăm và kì phiệp, này bốc bà bò rõ dương khá nông ca ra rẽ xa kê đồng này. Vấp bà thô, nâng ả rây gia thô đào bò vô, túc chìa chùm hô, ổn dương nông nghe dốt mọc thua ca ả nà vọt. Đám bầy, rộng tóc đàn đàm ai kì rít bì cực ả nà nì công nì dùng bò rõ tế, bòm bắt rõ bọp đạch ca, bòm chóp rõ bọp đi chìa nì dùng xa kê đệ phùm. Bạn chấp vô tâm nhân lật thích của mình ở Campuchia. Tâm rồi dạ phân cả giúp đỡ xa. Nâng giúp đỡ vị thi này cũng bật ra chiếc ổn tả rạ cả. Còn nông cố đau xâm rạch lật thích bởi chiếc thập tay xe rời nhị dũng bất bật cót ở bàn. Dương chân chôn bình sọc trốt mai bình nô cổ. บ่ខ្មែររួមគ្នាដេញចោលឈ្លានពានខ្មែររស់បើខ្មែររួមគ្នាបោះឆ្នោតខ្មែរស្លាប់ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈុកសូមជម្រាបសួរបងប្អូន Global Witness ban sai tin nay nơi khnong opencorporate.com. Global Witness kêu chữ ông ca khlom mơ sự thi manu khnong ca bom plan thôn thiên thom chết nay prate nia nia. Nhà thơ yết nia ca kêu nhà sri Emmanuel Bernard bằng hai tha kêu mộc pi nơi yo bay chọn khuo kruo sa hun sen đã ban thơ cách prompting ปกรลุยลุยตรอบสมบัติกัมพูชาเธอเจสมบัติตรอบปะปุ๋ยโดยมันเกิดปีพอลอากระเตลเลนักไรกรอเนสไรเอ็มมานูเอลเบิร์กเนตบานสนาอัยรัฐทัพปีบาลบอร์เตดักตัวนักกรรมเลือกกรมอภิชนขมายได้บ่มพลายลัทธิประเทศตะปไตยพวกเกตังนี้ បានអនុវត្តនយោបាយនិងសេដ្ឋកិច្ចដើម្បីធ្វើទៅតាមចំណងចិត្តរបស់គេហើយធ្វើឲ្យហ៊ុនសែនបានកាន់អំណាចយូរជាងគេក្នុងពិភពលោកគឺជាង 30 ឆ្នាំមកហើយការដាក់ទិន្នន័យនៃ สำหรับกัมพูชาធ្វើការស្រាវជ្រាវនិងសម្រាប់ពិភពលោកផងដែរដូច្នេះប្រជាពលរដ្ឋខ្មែរអាចចូលស្រាវជ្រាវនៅក្នុងគេហទំព័រ អំណាចលើប្រជាជាតិខ្មែរលោកស្រីអេម៉ាបឺណិតបានថ្លែងការពីថ្ងៃ25មេសាថាអង្គការ ជាលើកទី 32
ในองค์การAPHOหนึ่งองค์การยูมันไรท์วอตช์บ้านอมเปียวเนียลอ้อยลูกนายกรัฐมนตรีสังกับปัวลีเซียนหลงเพื่อการเก็บสังกัดเลอนายกรัฐมนตรีฮุนเซนอ้อยดาทอยกลายวิ่งขนองเรื่องสำหรับลัทธิประชาธิปไตยฮุนเซนบันดักนอมกันนะ ปฏิภูได้เมียนประสคอนรัฐมนตรีกระทรวงการบอร์เตปันสุราสะรัฐมนตรีกระทรวงเป็นนิจกรรมฮองชวนนรนรัฐมนตรีกระทรวงอบรมเจตละเชิงดำเนินปีการประเทศในทางไอซ็อกที่มาเผยผลเมษาอาเซียนบานปีเพื่อสะปัญหาเนี้ยโดยเจียสหประเทศบัตกาซอนติซ็อกอินเทอร์เน็ตปัญหากรมอิสลาม ตุ่มเนตตุ่มดาวเราเวียงสหกรมอาเซียนเชียมวยประเทศเนเนียโดยเชียอันเดียจันสหรัฐอเมริกออสเตรเลียเกาหลีคางทบงนูเวซิลองจับปนละอาเซียนบานในเยปีทึ่ดาวตะนาคตในสหกรมอาเซียนไฮกอบานปิดนัดพองได้เลเวียสนาในจนเพียขลุนโรฮิงญาประเทศแซนเน ดาวกับปงรุ่นในขนมบังกลาเทศดัมเบย์โปเกอาโจลมาประเทศภูมิเมืองดาวิชันเตอร์บอกเกนังขนมซอนเตศอาเซียนกับบานนาริเรียปีจุ่มนุบลูกประเทศในตะไบกัมจงอ้นนังลูกประเทศในตะไบมูนจ่าอินในประเทศเกาหลีตังปีดัมเบย์บรรทุบรรทอยเพียบตันตังเราเวียงเกาหลีตังปีอาเซียนกับบาน จะใจปีสไรเพียบปนิจกรรมเชื่อมวยโปรเตเนียนในขนมลำบอนได้เพียบตั้งใจเราเวียงตุ่มเนตตุ่มนองสหรัฐอเมริกดังฉันได้บรรดาลมอกปิดลูกตรัมพรองเปรียบดะปนเตลเลยตุ่มในนอมโจลสหรัฐอเมริกประหายมือร้อยห้าสิบเก้า อาเซียนบานกาเปียนในโยบายบางจำหอในเปลี่ยนในกิจกรรมอันตรายลูกกัมจงอ้นสัญญาท้าหนึ่งบัตติตังปิซาวต์ประมันโนในจงคายอุสเปียให้ลูกตรัมก็สังคมทานหนึ่งบานจูบลูกกัมจงอ้นระยะเป็นใบตะบนสัปดาห์เตียดคือประหารเจนในขนมดำนักคายอุสเปียรัฐบาลดานมะ บานช่วยทัวอันตรากุมดักยกลูกซอมเสรีมอกประเทศดันมะเวงกลายปีรัฐอำนาจไทยจับขอดลูกซอมเสรีในบางเกาะให้กัมพูชีในอาควาออนเซนสมอยบรรจุลูกซอมเสรีเติบโตตัวในกัมพูชีกลายปีบานตัดตัวกากัดโตกับบางมกเอาจบปนเดียกี้ประบุญชนำ นี่คือกิจการวิการออนไลน์ประเทศดานมะสมาชิกเอรอบชมพูลูกซัมเซรัยตัวเจนลูกซัมเซรัยผมตอนบานโจลสังเกตดานมะก็ได้คนมันนัดโคนฮุนเซนบานเตยญี่ปุ่นจูบเฉมวยลูกนายกรัฐมนตรีซินโซอาเบญี่ปุ่นเก็บบานบัญชีท่ากิจจังเคยกับบอสนอตในกัมพูชีชโลบัญชังปิชันเตะประเทศเจ็ดกมาย ในสหรัฐอเมริกโลกอัลลันโลเวนซอลสมรจปัญญาเอาสเพียสหรัฐอเมริกดักตอนนักกรรมเศรษฐกิจเลือระบบคอนเซนต์ระบบนี้ฮะมันพร้อมโดจะรัฐประกาศกล่าวปิบานสำหรับลัทธิประชาธิปไตยทำไมนี่เต้บาร์คอนเซนต์มันพลาดโดอ้อยบานตอนมนกาบอชนาวทั้งไงมาเผยประมวลการกระดาปีปอนปับประบายนี่เต้โลกนั่งจมรุ่นเอาสหรัฐอเมริกปิจารณาหลังวิ่งเลือกการดอลประปอนอนุกรุปนหรือการมันกัด ปุ่นคือประปอนอนุกรุปนตัวเต๋อจีเอสพีในชั้นนำกล่าวนี่คือจะการเดลูกบานทลายทรงสเพียมวยในวิเมียรัสเพียในติกรองวาซินตันดีซีเชียมวยนักกาซัดอาลีเซรัยในอักเมนีปะประชังบานเฟอร์ปัตตะกัมดัมเบย์ดะสมเพียตื่นเลือกบอชนาลขนมสเพียทั้งไงองเกียตีปีอุสเพียปีปอนดับประบาย ลูกนิโคลปัสซิจังคลายทาโลกเรียบจอมคลุนเจสรัจรวยหายทานหนึ่งตัดตัวเฟอร์เจนยุโรปมันไตรประเทศอาร์เมเนียคือเจไปกับชนระบบประเจเจนอาร์เมเนียจำนายคณะประกันอำนาจเคปมบานบรรจุน ชั่วไปกับจนเอาช่อชั่วเจียในยุโรปมันไตรเต้ที่เป็นในขนมสนุก
รัฐบาลฮุนเซนหรืออาญาเท่ากรงพรหมเพ็งห้ามมันเอาเมียนการถือปัตตกรรมหายขบวนดักยัดเตอเอาสเพียในทั้งไอตีมวยอุสเพียกรงควบตีมาร้อยสามสิบปีในตีเวียกางีอันตรายเจตีสลากรงพรหมเพ็งสมเอาปัตตกอชีลานยกยัดเตอพร้อมสเพียเจ้าหรือก่อให้ดำนางสเพียเจ้าอ้อยมกยกยัดในขนมส่วนฉบับมก กรมประชาอภิวัตกรรมปเจียซีดีซีได้ยกเลทาดัมใบสันดับถนอบจาราจอให้สเพียมันอนุญาตอเมริกาจุบจุ้มปุ๊กเกในกระบายสเพียเจ้านูลอยและโจรมปัตตกรรมมอกปีวิสัยปรำใบเมียนโอซากรรมกะสิกรรมกัดเดเตสจอสำนองละ สำนอมเป่าปุ๊กเกเมียนรับประมวยจำนวนแต่แต่ตองหนึ่งกาสมลุกกาจอดประกันเลเมสาชิปสมอ้อยสเพียปินัชบับในปีสาชิปสมอ้อยสเพียดอสายปัญหาในโยบายปัตตกอเมียนประหารเชียงปีปอนเนี่ยในขนงปัญหาในโยบายโกนหลุกกงกวมชั่วกงโมนิกาบ้านบังการกันนะปะมวยชั่วกันนะปะ ฉันจะขมายลำใบโจรวมกาบอชนาวดครองไทยมาเพยประบุนกะกระดาปีปอนดับประบายสมจำเรียบพองได้ท่ากงกวมหนึ่งโกนปรอปีเนี่ยเทียดเมียนดำนายเชียดำนางเรียหนึ่งขนงกระนาปะสงครัวเจ้าทำไมนี่เมียนกาบังการกระนาปะทำไมโดยเจียกระนาปะขมายกล้ามกระนาปะฉันจะขมายกระนาปะรัศมีไขมรักกระนาปะขมายแต่มวยเรียไอกระ ปะประเจตปไตมูลฐานบานดะและคันบุญมนหนึ่งสมรัฐในทั้งไงตีประมวยอุสเพียชนะปีปอนดับประบายท้าหนึ่งโจรวมหรือมันโจรวมกาบอชนาวและคันต่างนู่เมียนกาบอมปิงกาเงียดอยเสรยขมียนกากลุ่มเรียมกลมหายโคสนาดอยเสรยและคันยุติทอระเวียงกันนะปะหนึ่งกาโจรวมสังเกตกาปีบอร์เตละ การปิดทั้งไงมาภัยประเมษากณะปะอำนาจขมายปลอกก้ามันโจรวมบอชนาทรัพย์สเพียอนัตติประมุยนิเตกพวกเกมันตกจัดเลยเกาโจบอดามิลสมาชิกทัดในครองปะกันอำนาจให้ปะประเจชนบานพลอนยกอาสนะในปะสงครัวเจ้าแต่ใจเขเนียเอาปะฟนสันปิดหรือก็ตก เจ้าอาสนะระบบครุนไอจะดามสมจมเรียบพองได้ทัดจับพ้นทลายทักกระจองเคร่งกาบอชนาวชโลกบรรจังปิชันเตปเปิดประกอบระบบมาจากชนาวคือประจิตเจ็ดขมายมาจะทานขมายคละบานปัมเปียวเนี่ยอ้อยปะในโยบายจอจาคเนียนี่คือเจียบ่มน้องในกรมสักในภูมิดำใบใจอำนาจคเนีย เชื่อมวยกรมประกาศปกติลุยหายเจียวและท่าสมอ้อยธนดักนอมการปัจเจียเยวกรมรูปีประเทศกเรกแตงปีเนจจมรุ่งแบบนี้คือเกมือสราวสราวหายผมแม่เจเนะประเจตปไตยนิยมปัดประกอบเต้คือเจเนะสมกระลมขนมระบอบประกาศพ้องนั่งเจเนะ ส่งกระลมเฉมวยเรียนในยมตีปีสิบแปดพองคือเจสมนมเปาได้น้อมเอากรรมประเจคาดเปิลเพราะเจสมนมเปาขมิ้นมูลฐานฉบับล้อเลือลัทธิประเจตปไตยให้คือดำใบทปันพนัยเบาประประเจจิตนังเบาประมาเตอันตรเจตน้อมเอาโคตรปล่อยกรรมประเจนังบำพลายลัทธิประเจตปไตยในประเจจิตขมายบรรโตติดปิดทั้งไอ้สามสับเมษา ดาวทั้งไงดับบนอุสเพียชนามปีปอนดับปรมไบคือระยะเป็นอัปรำทั้งไงกัมปเชียบานอัมเปียวเนียวเอากระนาปะได้เมียนบำนองโจรวมบอชนาทมกโจชมัวบัญชีกระนาปะนังโจชมัวสมาชิกชาวเจดำนางเรียขนมระยะเป็นนี้ประเจี๊ยดขมายสมานทาหนึ่งเมียนกระนาปะโจชมัวคือเมียนปะฝนสันไป ปะประเจจนยวนปะสมบกมมประเจตปไตยมอมสนองโดปะยุบจนกรรมปเจียปะสมปอนประเจตปไตยนังประหารเจียเมียนวัตเมียนปะประเจตปไตยมูลฐานพองได้ประเจจิตขมายฮะนังมันแต่บอชนาทอัยกนะปะตัวตายแต่งนิเตยกล้อเกมันเตรนอมคเนตบอชนาทอัยกนะปะนามมวยไล่ดำใบบัญเช บังฮันและดักนอมขมายหนึ่งอันตรายเจตหาเกจะมาจากอำนาจเกมันเตรากากาบอชนาวเจชะละเขาบ่อนล้อมปลอกกะ
ฉบามยกอำนาจปีประชาธิปไตยขมายให้ดำใบปราอำนาจประชาธิปไตยตรวจตรากรมเรียงสำหรับประชาธิปไตยขมายนุเตนี่เกี่ยโกจมเฮาในปะเดวัตกาชุกพองได้ดังนั้นขนมสมัยบัชชัดคางมกนี่คือเมียนปะได้เก็บบังคำเอาแต่โจชมัวหนึ่งปะได้เก็บห้ามควอดมันเอาโจร่วมบัชนาท ประชาธิปไตยก็เติร์กบานเก็บบังคำเอาแต่บอชนอตพองได้ให้ก่อเมียนประชาธิปไตยได้นั่งมันรีวีระเบิดแต่บอชนอตเต้ปลัวปวดอัดคละบานทลายประกาศท้าบานมันเมียนวัดแต่เมียนปะสังกัดเจ้าเต้เกนั่งมันแต่บอชนอตเต้ปลัวคือเชื่อสักกรรมมาเพียบในโยบายใบล็อกใบล้อเมืองเงยชันแต่ประชาธิปไตยเมืองเงยสมาร์ดได้อันตรายชิด ดังใบอาขวาอนสารเว็บบันโตกันอ่อมนายขบเชียดประดักกาโดยดารุบบอลวัดเน่บานประกาศสายบรรโจตันนันในในขนงเกฮะตุ่มปอโอพันคอกพอร์ตโดยชนกได้ปัดวัดกาชุกโยธาปัดวัดหนึ่งเต้แต่การเมียนหายกาบังโฮเชียมโดยในโปรเตลีบีหนึ่งเซรีประหารจะเชียบผมรู้เต้ เพราะเสรีเพียบหนึ่งผมอาจทะเลเมาปีเลเมดดาวประเจี๊ยดขมายเด็กกองทงะส่งเข้มบันทึกไว้นูลายเชื่อมวยเปรีได้คณะกรรมการบนกลัวซาลูกแกมไหลคือลูกเมื่อนตุลาในยุอังกาสองตรัลบานเตรรัตมันเตรกระทรวงการเงียในเยธากลัวแต่เลือกแหลงการจอดประกัน เลือรูปโลกก็ปตายโลกเมืองตุลาโยธาลูกนาแต่เมียนกาสำหรับปีตุลากาเตบลูกอาจตกจัดบานสหชีพเนียนเนียกิซาโตปีศักดิ์ใดสำหรับนี่ใต้กิโยธาศักดิ์ใดสำหรับรบตุลากาเตบเจกาตรมตรลูกชายโรนาสมิธ บานอำเภอเนื้ออ้อยหนแสนโดจมหอจงกรอยคือเตรยยลพร้อมอ้อยเมียนวัตเมียนปะสังครัวเจ้าโจรวมในทั้งไงตีมาเพย์เป็นบนกากระดาปีปอนรับลำใบขางบกนี่คนสานชลายทาเวียผมอาจปนเยเปิลบานเตปพวกเกตเตรไกปลายฉบับไกปลายรัฐธรรมนุนโดยกรรมปเชียกเชียร์บอกอาควะทัพปไตยโดยชนะไว้คือทัดในเลือสำได้หนึ่งมอดอาควะ บานเดนาจองจับเบี้ยเวทาเตยแต่เมียนกบาลปานได้ปลัวการปเชียคือเจประเตอัตปไตยน้อมอ่อยยิงนักเคยขนองอัดดัตกาลอาควาอนซานเวปรกาธาบานนาจองจับมงรุธีได้เตยคณะปะฝนสมปิจเจ้าทาเจเมรถอาเพียนคือเกตเตยเปะมุ่ได้ซ้อนติศกหรือยกระเตต้องบกจับนี่ให้เชีย สารเชียดสำได้บาดซาเนี่ยเลงแบบสัตว์เดรัจฉานประมาณเชียนสำได้ในยุโรปมันไรในมนุษย์เชียดเต้ชื่อรวมตามใบยลปิจุกเวสนาประเทศกัมพูชีนังประเทศเชียดขมายหมกดอลเปิดปัจจุบันจำโสมจุมเรียบตัวปีประวัติกัมพูชีกล่าวทั้งไงไอกระเรียกสมบูรณ์วิจิกาไม่ป้อมประบุรหาสบายหมกดอลเป็นในกัมพูชีเมียนระบอบเรจิเนยม ปีที่มวยระบอบเรจิเนยมเสียนุสมกลมจะมวยคอมมิวนิสต์นังยวนบังการบานเจอระบอบประไลปุษะสำหรับขมายอาเชียงใบเรียนแล้วที่ปีระบอบเรจิเนยมไซฮะมันนี้เสียนุสมกลมจะมวยยวนฮานอยนังจันเชียนตะรกระบอบนาฬิกาคนสันปอลปติปี ตามการบำเพ็ญทนเทียนทอมเจียตให้คลายเจริญรัฐมาฟยาปลัดกากบัตเจียตบำราอาณาในกรมยุนนังจักรพรรดิสัตว์กัจจันปัตวัดกาชุกโยธาคือเมียนแต่ปะเดวอนแต่เฟอร์จะมวยประเจี๊ยตขมายได้เมียนการในยักษ์เตรารวบรวมคะแนนจะมวยอันตรายเจียตเสรีเมียนองกาสหประเจี๊ยตเอรอบออสซาลิละปลวกเกมือเข่งบ่ปะให้ ในระบบหลักการขังเลือนในกัมพูชาบ้านเชลเชียเทปเกอไอรุมเลี้ยระบบหลักการในกัมพูชาอาคลายเจอระบบเสรีประเทศแต่ปไตยบ้านคือตามบัตรโชบายจะการอนุวัตสถิตเสรีเพียบนังลัทธิประเทศแต่ปไตยขนองอาหังซ่าเทปเกอไอก่อสร้างกัมพูชาอาคลายเจียนิเตรัดบ้านกลายเป็นประเทศเจ็ดขมาย
ធ្វើការបះបោតเต็มទីឯករាជ្យពីយួនហាណូយឲ្យបានជាមុនសិនហើយប្រជាជាតិខ្មែរត្រូវតែរៀបរៀងនឹងផ្ដន់ទាននយោបាយចិនដែលទីបំផុតមានគោលដៅបោកប្រាស់រកស៊ីចំណេញបំពន់អ្នកដឹកនាំតាមអំពើពុករលួយក្នុងរបបអាចក្នុងឆ្នាំបច្ចុប្បន្នឲ្យក្លាយជាសង្គមចៅប្រៃពុករលួយផ្លាច់ការ ព្រោះរបបរាជានិយមសៀនុទី1ដែលបានសុំក្រុមលំជាមួយកុម្មុនីសនិយមចិននិងយួនហូជីមិញបានប្រកាសថារាជានិយមរបស់សៀនុគឺជារដ្ឋអភិក្រិតតែសៀនុប្រើអំណាចគាត់ជាស្ដេចបែរជាធ្វើនយោបាយសុំក្រុមលំជាមួយចិនជាមួយយួនដើម្បីធ្វើឲ្យលោកសេរីយល់ខុសពីដំណើរនៃសិទ្ធិសេរីភាពនៃមនុស្សជាតិនៅកម្ពុជា ដូច្នេះស្ដេចសៀនុជាមេរោគមេក្រមីទទួលឲ្យរបបខ្មែរក្រហមផ្ដាច់ការអាចមកញាប់ញីជិះជាន់កម្ពុជាតាមការបំពាក់មនុស្សកម្ពុជាក្នុងខួរក្បាលខ្មែរឲ្យក្លាយជាទាសករនិងបន្តធ្វើជាទាសករក្នុងរបបម៉ាក្រហមប៉ុលពតកុម្មុនីស្តខ្មែរក្រហមកញ្ចះចិនយួនរហូតមកព្រោះរាជានិយមទី1សៀនុនេះបានជួយបង្កើតរបបប៉ុលពត ตามการบังรวบบังรวมนโยบายจันมาเสตุกจวนไลหายองวอยุนฮานอยโฮจิมิงพัมวันดงเอาช่วยดันดามอำนาจปีลนนลขมาซาเทรณรัฐหมกนงกันดับได้กวดวิ่งปฏิวัติกาชุกขนงเนียมเจียมนุษย์เชียดเฉมวยประเจเจตขมายมันตรัยบันไดอ้อยอาควะอาจพูดเพอประเจเจตขมายเฉมวยสลัดไซฮามันิติงมง ท่าเวียคือเจียเนี่ยช่วยยกอาซาประเจี๊ยดขมายพรัวเวียเชียสไลก้อนได้หมกจับกำนัดในกัมพูชีนูไลปัจจุบันคืออาควาออนเซนได้เวียแตงตังโกนเวียโกนปรอซาเวียหนึ่งโกนระบบปะประเจี๊ยดจนเจียกรมมาฟยาเอาบัมราระบบเวียกันเจียยวนกันกระดับ อำนาจหนึ่งเศรษฐกิจหนึ่งตรวจพ้นในกัมพูชาโดยมันเกิดประโยชน์ประชาชนมาได้ใกล้ครองตามปัจจุบันก็มีไม่เสร็จตรงจวนไหลได้บ้านบอมเปะมนุกรมวิเชียร์มากระห้องกรมนี้เอากรมปลดปลดดำใบตรวจตราระบบบริจินิยมเสียหนุให้กรมนี้ยวนฮานอยโฮจิมินพามันดงเวียก็อาจบอกประชันบอกประ ปอลปอดนำไปเก่งจำนั้นเล็บยกตะไดกัมพูชาเทวจะพนักมวยในสาปนอันดุจันโดยในระบบกรมนี้คือเชื้อสตรายในประเทศเจ็ดขมายบาระบอบฮอนซานปอลปอดตีปีในแต่รังรูคำมันต่อดำนั่งเชื้อระบบประดิษฐ์กานุกาบังโฮเชียมลองเต้นในกัมพูชาเชื้อเลือกตีใบนังการเมียนเอาเชื้อปมรวด นอมอ่อยยืงนักแต่ดาวเวียสนาในประเทศลิบีนังประเทศเซรีได้ทัดในขนงสถานนับเพียบใบนี้เชมวยกาดาฟีเชมวยบาซาอัลลาซัดปลัวระบบไมโครฮอมปอลปอดคือเชระบบแต่เรียกเชียนในยมขมายบานช่วยปงเร่งตามการส่งกระลุมปลัวเรียกเชียนในยมสีเปชันกอลบายยุนฮานอยโฮจิมินโดยใช้ประเจเจขมายเมียงการในยักษ์ไตรแต่รมเลี ระบบริเจนยมตีปีนี้อ้อยบานเจ็ดหลักคาดเตประเจเจขมายก่อสร้างระบบนิติรัฐในเลือมูลฐานดังมอมเชลทิประเจตปไตยประหุปะหายประเจเจขมายอาจรู้แต่ตัวบานยศแต่ทอหนึ่งเสรีเพียบคือเกตไรเทวปะดิวัตประกาศชุกจำนายระบบริเจนยมตีปีไซฮามันนี้ปัจจุบันคือบรรทอนนโยบายไซฮานุเจอร์นโยบายมนต์ เชื่อมาได้น้อมคะแนนบังการระบอบริเจนในยมตีปีหลังวิ่งดามใบมดตะเนะเพียบหักเก็บบ้านชนะเลยระบอบสาธารณรัฐลนนอลแต่ตามปึ๊ดคือปัวริเจนในยมจันเบาในโยบายเวตตะในยมปิยวนฮานอยได้ปราระบอบอาควาฮอนซานสไลก้าเชียยองตรวจตราเลยขบาสลัดคือระบอบริเจนในยมตีปีเซฮามันในนี้ให้ ได้กำปองปงเร่งระบบพลัดกาปกระลุยในระบบอาควาฮอนเซนพรัวกีบานเจ้าฮัตทะเลคาเลอสันทิสัญญาบัมเป็นบันทายทำไมนี้สไลเซฮามันนี้บานเจ้าฮัตทะเลคาเลือกาแตงตัง
ตีประกาศรอบซับเนี่ยสำหรับประเทศประเทศเพียสำหรับอนุประเทศประเทศเพียสำหรับประเทศสเพียเจ้าสำหรับอนุประเทศสเพียเจ้าบานิเยปีเนยโยรัฐมนตรีหรืออุปนายโยรัฐมนตรีหรือเตสารัฐมนตรีมเนี่ยเกมเมียนตีปรักษารอบซับรอบเร้ยนี่หายได้ประเจี๊ยดขมายโยธาระบอบเรเจนในยมตีปีสิบแปดกำปองสำลับชีวิตจะไรเพียบในประเจี๊ยดขมายดามใบครวนรัวเชี่ยขมายสิบแปดปีระบอบอาควะฮอนแซนบำรายวนบ้าประเจี๊ยดขมายมันนอมเคลียร์รมเลียระบอบเรเจนในยมตีปีนี่อ้อยบานตอนเป็นเตนุระบอบเรเจนในยมตีปี ไซฮะมันนี้หนึ่งคล้ายเจรบบอบฮอนแซนปอลปอตีปีสำหรับประเจี๊ยดขมายเชลเลอร์ตีใบเจ็ดหายเชื่อร่วมระบบกรมนิหารนอยโฮจิมินพามันดงคือเจรบบอบกรมนิเชียนเปลี่ยนประเจี๊ยดค้างโดยรัสเซียเปลี่ยนยกประเจี๊ยดค้างเจ็ดมาไพ่ทวีเจรนอบโดยยูโกสลาวีเชียนเปลี่ยนประเจี๊ยดค้างเจ็ดดับทวีเจอายองโดยประเทศเช่นเชียน ตรวจตราตีเบย์ตรวจจะพนักมวยในประเทศจันตรวจจะยานากระดอยตรวจจิตจิตขมายเมียนสถิตรายตายเงือบบ้าเบาหล่นล้วเจ้าในระบบคอมมิวนิสต์ฮอนซานปอลปอตีปีหนึ่งเรียกเจนยมสักในภูมิสิบแปดตามกรบมัดโจบายดามใบก่อสร้างโจเวสนากัมพูชีหนึ่งประเทศจิตขมายอ้อยบานตะตัวสถิตสลายเพียบโดยประเทศเนียเนียในครั้งไปพบโลก เพราะระบบขมายกระหอบฮอนซานปอลปอตติปีคือเจอระบบบัดเจ็ดพ้องประดักกาพ้องบำราชนบำรายวนประช่างนั่งประเจี๊ยดขมายกรุนไอบาประเจี๊ยดขมายปมอาจรมเลียระบบฮอนซานปอลปอตติปีบานเตนุโกนฮอนซานคือฮอนมันนัดดังครัวซาระบบฮอนซานดังอาจคลายเจอระบบไพร์ไซบันโตเวนปีอาควาฮอนซานปอลปอตติปีเจอเอาโดยใช้ประเจี๊ยดขมายเตรย์แต่คอมดอสไลปัญญาบาดจ่อตะกระเปิดลางเลือคลานิออยบานสำรัดจะได้คาดคือตามดำนอสไลจะการรมดอกการประเจี๊ยปิยนหันน้อย รมดอกการประเจี๊ยปีระบอบจากกระเป๋าเศรษฐกิจเช่นกรมนี้หนึ่งรมดอกประเจี๊ยปีระบอบจะกระเป๋าเศรษฐกิจเช่นไรโดยประเทศเนียนเนียขนมระบอบสไรโดยในเอรอบสหรัฐอเมริกาออสเตรเลียญี่ปุ่นเกาหลีคันบงนูเวลซีลองโปรออนตราชิตกิโยเกดังโปรเกตามดานเมืองเฮงบานเชลเชียเชียงประเจี๊ยดขมายตามระยะองค์การเนียนเนียโดยจึงลงบาลวิดเนสยูมันไรวอด APHO กรมประชาสัมพันธ์มนุษย์ในองค์การสหประชาชาติสหรัฐอเมริกหนึ่งเอรบละเชื่อรวมพรัวระบอบอังคะคอนเซนคือเชื่อระบอบอาจขนมเชียงชาวเลอมูลฐานพลัดกาในระบอบคอมมิวนิสต์ชาวเลอมูลฐานสักในภูมิในระบอบประเทศนิยมชาวเลอระบอบปกครองรวยพรัวสถาบันเนียนเนียโดยเชื่อสถาบันสไลด์กรมประชาธรรมนุษย์สภาแต่งปี รัฐาปิบาลกองตัวปลิ้นกบาลละคือเจสถาบันตรอปองอาควะฮอนเซนอาควะฮอนเซนประกาศทำไมนิท้าขมิ้นเด็ดน้ำหมกจับเวียบานเต้บาหมกจับเตยแต่เมียนกบาลเปียดได้ดาวิปะฮอนเซนกบัดเจ็ดดักกาเก่งเจียยวนเยาวริเจนยมตีปีทวยเจ้าปะโกนำไป บำราอำนาจเวียนหนึ่งบำราอนาในกลุ่มยวนเช่นประเจี๊ยดขมายไตรตารุมเลียระบอบเรียนยมตีปีสิบแปดนี้เอาเช่นปิเตสเพียบนโยบายขมายเต็มกรรมปัจเจียเมื่อเคยจบเวสนาพลีสว่างเจียประเจี๊ยดเสรีไตรอนาคตบานประเจี๊ยดในยมตีปีไซฮามันนี้ปัจจุบัน คือเจสถาบันโปรปองเลิกเกอร์ขมิ้นวิจารณ์นันยินคลายระบบอาควะคนแสนบ่เมื่อเคยระบบประกาศแบบนี้หายมาได้กบปะสมกลุ่มกบเจ็ดสักเดพุ่มในแต่บ่มรากรมเตลเรียนยมตีปีสิบแปดเทียดกิบโบธาบาขมิ้นกันหนักปะสังครัวเจ้าเต้ในเป็นบอชนาทขังมกเกนังปลอกกะเอาเนี่ยกรมเตลปะ เกทเวเปะหิกากรมแต่บอชนาวปะอำนาจปรรถนาประกาศห้ามบรรจรวมโชชมัวเชื่อมมวยปะประเจจนยวนเต
ตัวเจียมเมียนหรือผมเมียนปะสังครัวเจ้าก็ได้ก็ปะได้วัดกาชุกปลอกกาอ้อยประเจี๊ยดเทือกแปะหิกากรมตะบอชนาวในทางไงมาเพลย์ประมวลกากระดาปีปอนดับประบายประจักรคาเปิลตัวผมแมนเจียระบายไกลลายึดแต่ท้อเมียนสามาเพียบนุไลตัวมนนังเรียบจำอ้อยไกลลากอกระดุด เกตเตอร์ปลอมมอลไกลากอกไอหมกชอหนึ่งหมกสายบรรทัดเจงดำนาโดยโดยขณีปัจจุบันไกลากอคละมันเตรียมอนุญาตเอาโจรวมการรถประนังนิเต้ปลัวไกลากอมาเนตเตียดเวคลาจังเกไกลากอคละปุ่มปลอมโจรวมรถเต้ปลัวโยธาคือเจมัดโชบายเบาประบอมระไกลากอนามวยเตี้ย ให้นายเรียบจำทวีการรถปรนนังประเจนโรเวียงไกลากอคือเมียนยศแต่ท้อเพราะเมียนกุมเน็ตความเตลไกลากอนามวยรุ่ยบอกหายปัดวัดกาชุกเมื่อเคยสัตว์กรรมมาเพียบสังกรมซีวิลเจ็ดหนึ่งอันตรเจ็ดทาเจกตาวจะเมียนดำใบรมดอกกรรมปัจเจียนังประเจี๊ยดขมายเพราะปะเดวัดกาชุกชาวเลือกไปปรมเปลียงปารีมาภัยใบตุลาเมื่อปอนปรำบุญระไกสับมวยชาวเลือกสกได้ทลายกาเชสกรในสถิมนุษย์ชนะเมื่อปอนปรำบุญร้อยสายสับปรำใบชาวเลือกทอมมนุษย์องกาสหประเจี๊ยดชาวเลือกสกได้ทลายการว
ขนมรบบกขมายกระห้องปอลปอดรุ่ยบรรทบคลายจะจนรองครัวขนมรบบหุ่นแซนปอลปอดติปีปัจจุบันกรมครัวซาหุ่นแซนบานคลายจะแนะเมียนมหาซัล กรุบกรุบเนี่ยเชียเมเรียนปัจจุบันการชุกนั่งประเจี๊ยดขมายมันเตอร์อนุญาตเอาหรอกบอบจังไรแบบนี้การเมียนมาลองเตี้ยเฉลือกตีใบในกัมปเชียเต้ให้ปัจจุบันการชุกนั่งประเจี๊ยดขมายสำไรท่ามันตัดตัวยกในลำนอสไลจอจ่าสมกลมหรอกเฮหรอกฮะปมเมียนมูลฐานเจี๊ยคริสดำใบรมดอเมตพุ่มกัมปเชียนั่งก่อสร้างลัทธิประเจี๊ยดแต่ ปัจจุบันอันตรายเกี่ยวกับปงข้อจัดปีปาราชัยในการปรับเปลี่ยนปารีสมาภัยใบตัวลามอีกปวนปรำบุญรายการสมวยดานนอมเอาอยู่มันรายวอดนั่งเอพีเอชออสมเอาในยุโรปมันไตรสังกับปัวอันวอดการปรับเปลี่ยนปารีสนี่ ดักนอมดอยสหประเทศอันโดนีเซียนังบารังลางเวงอันตรายเกี่ยวกับปงเบนวัปปะเดสไรทลายการ่วมทั้งไงมาภัยมวยมีเนียปีปอนดับปรมใบในเซนเนลดอยประเทศสายสปรัมขนมกรอบคันกรมประชาสถิตมนุษย์ในองค์การสหประชาชาติปฏิบัติการชุกเมืองเคืองทางการปะเจียประหารเจียเชี่ยปมรุ่ยปิดกาบบ้าเบาดอยหังซาเต เพราะอาควาฮอนซานเวดโดยการดาฟีโดยบาซาอัลลาซัตเวียนังปลาหังซาดำใบกลางขนมอำนาจเวียมันหย่อนเยิดมันคล้ายอันตรเจียดพรัวเวียสังคมตาจันดังยวนในปิกราวเวียเวียมันโกรบชันแตะในประเจียดขมายเตมันโกรบสถิตสไลเพลับที่ประเจียดแต่ปไตยในมนุษย์เจียด เจียประเจียเจียดขมายเตสรบตามธรรมนุยองการสหประเจียเจียสรบตามสกดายคลายการเชื่อสกอลในสถิตมนุษย์มันโกรบกับปรองเปลี่ยงปารีมาภัยใบตุลาหมดปอนปรำบนรายการสมวยเตโดยชนะประหารเจียอำเภอหังซาได้อาเชียนแต่ดอลกากอสร้างนิเตรัตคลาวปีประเจียเจียขมาย ดังยมเลียยรบบอบอาควะฮอนเซนบัดเจ็ดดักการนี้บ้านตัวเจียงนากระดอยก็ประเจี๊ยดขมายเตยแต่ปรงเปรียบขลวนเฉียยะทาฮัดในกาการเมียนอำเภอหังสาเตยอนาคตดอยปรงประยัดพัวไวไวนั่งปุ่มทะเลเมาปิลือเมยดอยสัวสัวขนมได้ในประเจี๊ยดขมายนูไลขนมกะระในนากระดอยยูริชับดอยอหังสาหรือดอยหังสา กัมพูชาในประเทศเจ็ดขมายเฉลิมวยอันตรายเจ็ดเสรีหนึ่งองค์การสหประชาชาติหนึ่งเตยใจชนะเจ็ดได้ชาติประกอบปฏิบัติการชุกเกาะบานยลชบะ
ปีหัดพอลในระบบประชาธิปไตยในประเทศเจ็ดกลุ่นไอเต้ปัจจุบันการชุกโยชบาปิเทศในระบบขมายกรหอมปอลปดในระบบขมายกรหอมฮอนซันปอลปดติปีได้เนื้อแต่กลางบรรโตตรวจตราบังกราประชาธิปไตยในกัมพูชาขนมสลกเชียมหายดำใบเมียนชโมทาคลุนบานการอำนาจยูเจียงเกนในขนมปีพบโลกคือระหดดอลอาควาฮอนซันเป็นนายุกไก่สับประบุญชนำปัจจุบันการชุกบันโยชบาปีมหัศจรรย์ยุน ได้บรรโตกลางเลปตะในกัมพูชาเกี่ยวกับโยชบาปีอัตตะตัวท่านในยมในมหาอำนาจเศรษฐกิจเช่นได้ปมกัดปีสถิตสลายเพียบในประเทศเจ็ดขมายเต้ชมาขมายก็ร้อยชมาซอก็ร้อยเอาแต่ชมานี่จะจับก่อนดอลนี่คือเจียในโยบายฉันได้ปราลอาหยองเวียนในกัมพูชาเพราะก็ได้ในปฏิวัติการชุก คือไอเกรดนังโฟลนาเพปตะไดกัมพูชาตัวคือเจสติในประเทศเจจิตนิมวยนิมวยปลวกกันปลอมเปลืองปารีมาไฟใบตัวลามไอปลอมปลัมบุญรักการสมบุญบานบัญเชชบะทาเจสติในกัมพูชาในประเทศเจจิตขมายดำใบบอมบัดอำเภอปกระลุยอ้อยบ้านเตรียมเตี๋ยยกตรอบสมบัติปีกรมอาควะธนดักนอมปกระลุยมกจูนรัฐกัมพูชาเว้งจังให้บานเชียงลบบอลเวดเนสนังโอเพนคอร์เปอเรตดักตันนันในรอสันทักสันทอบในขนงเกฮาถมปอดำใบประเทศเจจิตขมายนังติพบโลกตามด้านนังเตรียมเตี๋ยมกเว้งตกเจียประยอดในมิตรภูมิกัมพูช
ามสายสลายตามระยะกลัวทราบตามปะอาควะเจตนาดักนวมดำใบเชียอปกอประมลทนเทียนเชียดมันกัดปีประยาวขมายดักกรอนุละไอหันในหายเตปะในวักกาชุกมันบานจุมรุนเอาไอประเจี๊ยดขมายตัวตัวกลัวทนะชลองกัดปีดำนักาโมยใจดำนักาโมยลอยประทอยนุลายประเจี๊ยดขมายเตรมีนอมนัดรัวไว้ไว้หนึ่งทะเลมกดอลสลบตามเปลวเลียรบบวีปัวเซกีซาวอัตตองระตู้ยังระอาปวงกฎบ่มนองตีปีในปฏิวัติการชุกคือสถิตสลายเพียบนั่งหลับทิประเจตปไตยปัจจบันปะประเจจุนหนซานปลปติปีเวเฮียนบังกาและลบบำบัดเจ้าปะประชังสังกรุเจ้าได้อาจหนึ่งชนะชนะเนเปลบอกชนะไงมาไพ่ประบวนกะกระดาปีปอนดับประใบมาโชว์บายแต่มวยคือประเจจิตขมายตัวเต๋อโดยคณะปะประชังเมียนดำนางเรียนังเนสละลายหลักทิประเจตปไตยมันเต๋อโกรบศักดิ์ในสมรจในระบอบอาควะฮอนแซนริตลากากัมปูเชียอายอมในระบอบอาควะฮอนแซนิเต้มันเต๋อคลาดฮอนแซนุลอยมันเต๋อดาตามนโยบายฮอนแซนเต้มันเต๋อดาตามมีระเกียฮอนแซนเต้มันเต๋อเทวเจียมวยกรมอาควะฮอนแซนไลละคือเยื่อเตาเถื่อเอาไว้ไว้เอาสำหรับบ้านตามมีระเกียรบ่อเยื่อเชี่ยประชิดเชิดขมายนาหาเชิดขมิ้นเงี้ยอะไรไล่บ่าปมมิ้นดำนอสลายเชิดเชี่ยเต็มนู่ประชิดเชิดขมายเตาแต่บ่มพ่อบ่มพอลสมาร์ดได้นังวิจารณ์นังเงี้ยมันโตเตี้ยปูคือขมายต่างออกเนี่ยเตาเถื่อแปะเหกาเหมือนโจรวมกาบ่อชนาวเชียได้ขาดตัวเจียมเมียนวัดตะเมียนหรือขมิ้นวัดตะเมียนปะสังกรเช้าก็ได้บาปมนุตินั่งปมเมียนกาพลัดโดสถาบันเชียจุ่มเรื่อยนุไลบาปมเมียนกาพลัดโดนู่นั่งปมเมียนสังกรมยุทธทวเตนั่งปมเมียนระบอบนิเตระเตให้ประชิดเจ็ดขมายนั่งปมอายคลายเชียมชะอำนาจบานได้ปัจจุบันครัวซาหุนแสนคือปะปอดเชียจนยวนได้เชียมชะอำนาจตรวจตรากรรมประเจี๊ยเลยบาประเจี๊ยจิตขมายตุชนะดำใบหล่อสลายปัญหาในกรรมประเจี๊ยปะเดวิดกาชุกเช่าเลยมูลฐานการปรับเปลี่ยนปารีทั้งไงมาภายใบตุลาไม่ปลอมปรำบนรอยใจสมวยพ้องเช่าเลยสักได้จลายการรวมในกรมประชาสถิมนุระบอบองกาสหประเจี๊ยจิตเจาะฮัททะเลคาดอยประเทศไซสปรัมกาปิทั้งไงมาภายมวยมีเนียปีปลอมดับปรำปีอันตรเจี๊ยเกเจ้าระบบ
ฮุนเซนปอลปอติปีท้าบานสำหรับประเทศตะปไตยโดยฉะนั้นนำไปอันวัดลัทธิประเทศตะปไตยอย่างเฮาชนะก็ประเทศเจ็ดขมายเตยแต่เมียนโรบเจสุธาบันนิเตรัตโปกีปะนิมวยนิมวยตัวโตกระดอยทมกระดอยเตยแต่เมียนเพียบสมาคเนียใน จะป้วมมกฉบับเตรียมเมียนมัดโชบายยึดแต่ท้อซับสายโดยคเนียหรือก็ตัดตัวบานจุ่มนุยรัดแต่งอ้อคเนียสอบตามฉบับสถาบันรัดเตรียมเพียบไอกระดิ่งเตลเลิกกันนะปะในมวยในมวยประเจี๊ยดเตรียมเมียนสถิสไรเพียบบอชนาทอ้อกันนะปะนาได้เก็บเป็นจัดรัดเตรียมเมียนกะระในยกเทวอ้อยประเจี๊ยดขมา แต่งครองสรุปแต่งไกลสรุปเมียนสถิเมียนรัฐเพียบอาจบอชนาทบ้านโปรดชี้จุดขมายเตรย์แต่ศึกษาเลาะสร้องเต้นหนันในได้โลกบอลวิทเนสนังสหเครือ Open Corporate บ้านบอบสายในขนมเกฮะตุ่มปอนำใบยกหมกปลาปลาสายรกยึดแต่ท้อเตรียมเตียยกตรวจสมบัติดังนู้หมกจุน เมตพุ่มกัมพูเชียนังเจประยอยประเทศเจ็ดขมายวิ่งอันตรเจ็ดคือเจมูลฐานในการต่อสู้ระบอบกัมพูเชียนังประเทศเจ็ดขมายดำใบตัดตัวบานยึดติดท้อคลาเชียนในเตรัตอนุวัตรลัทธิประเทศตะไบบานประเทศเจ็ดขมายเตรเฟยยางนากรมออยอันตรเจ็ดเจ้าท้าชนังนากรบนึง เนียงรถตะรกเนี่ยบารางหายท้าอ่างเปิบอาเลกูบันมังกิลเมริตบาประจิจิตขมายนอมเคลตบอชนาทเนปีนี้คือประจิจิตขมายฮอดดองดาวแต่เอาอีกรมอายองฮอนเซนปอลปอติปีดำใบเวียนหนึ่งสำหรับประจิจิตขมายแต่ไงกล้าอีหายประจิจิตขมายยูโปรมเอาอีกรมอาควาฮอนเซนหนึ่งโกนจาวเวียครุกรองประเทศกัมพูชาบันโตเตี้ย ให้อ้อยปะทรงกระลุงกบฏเจียรวมเจมุยระบอบริเจนยมสะกระดิภูมิเจริเจนยมตีปีช่วยปุงเร่งระบอบอายองยวนฮานอยบังต่อบานักการปฏิเมียนปัตตพูดชนังนากรบหนึ่งปัตตพูดเนียงรถตะรกเนี่ยหรือก่อเจรบอบอาควะอาควันนุปปะดวัดกาชุบหนึ่งเตยแต่การเมียน เจ็ดได้คาดดำใบรมลมระบอบประกาศอาควาอ่อนแสนรมลมระบอบริเจนยมตีปีติงมงสีแปะมันเอาเมียนวัตเมียนปะประชังสมกลมกบฏเจ็ดตบเจงแกรใบนิกิดไล่ขมายตรการะบอบประเทศตะปไตยสำหรับประเทศเจ็ดขมายได้คลายเจมาจ้าอำนาจโดยประเทศไรในเล็กน้องถือพบลูก เชื่อรวมปฏิบัติการชุกสามัคคีเจมวยอันตรเจียเจมวยองกาสหประชาชาติเจมวยสหรัฐอเมริกาเอรอบออสเตรเลียญี่ปุ่นนิวซีแลนด์ไต้กัตตาประชาชาติขมายได้เจกัตตาสำคัญบำเพ็ญดับใบรมดอกกัมพูชีนั่งรมดอกประชาชาติขมายโปรตุเกสกัตตาได้จุ่มรุ่งประชาชาติขมาย เอาตัวบานใจจุ่มเนี้ยคลายเจมัจจาอำนาจเพื่อไอ้การปัจเจียเมียนสถิสไรเพียบไอ้กระเรียดโดยใช้ปัจวัตรกาชุกคือเจมูลฐานจำบ้องสำหรับเพื่อการรุมดอประเจี๊ยดขมายเพื่อเจมวยประเจี๊ยดขมายดำใบบอมราประเจี๊ยดขมายขนมกรอบคันปิภพโลกดำใบบอมราสันตะเพียบสถิสไรเพียบลัทธิประเจี๊ยดตะปไตยขนมกาอภิวัตสันตะกัจเอาเมียนสเทระเพียบ นั่งยึดแต่ท้อโดยใช้ปฏิบัติการชุกสมประกาศอำเภอเนื้อประจิจิตขมายนั่งกันนับปะนโยบายเนียนเนียสมอ้อยอันตรเจียดนอมคเนธเวเปะอิกาคือกลมนอมคเนโจรวมโชชมบอชนาวโจรวมบอชนาวหรือโจรวมปิณตกาบอชนาวความเตรากาเรียบจอมบอชนาวเจชะหลักเฮาให้เตรนอมคเนีย ดั่งใบรมเลียระบบประชาการกบฏเจียดปกปรลุยเจนอ้อยบานปีกัมพูชีคือนครนงหังซาหรืออะหังซาเตประชาชาติในกัมพูชีตัดตัวบานในใจจุ่มเนี่ยเพราะคือจะดำเนินในกองประวัติศาสตร์ระบบมนุษยชาตินั่งปีพบโลก จมเรียบเรียบบองโอนจนรวมเชียดได้รับบรรจุปฏิบัติการชุกแต่งขนมสลบแต่งกลายสลบโสมออกกล